Ready. 척추랑 목이랑 똑바로 시킨 상태에서 어깨만 이만큼만 넣고 손만 딱 빼면은 정말 그냥 내중 친 거 같은데, 그쵸? 예. 그냥 힘만 딱 빼고 그냥 친다 마음으로. Ready. 그래서 상태에서 그냥 어깨를 너무 뒤로 하지 말고요. 예. 좀 앞으로 살짝 이 상태 앞으로 하면 무게 실리거든요. 예. 그리고 그냥 찍듯이만 쳐도 예. 그러니까 예. 올려주고 그냥 땅에다 그냥 딱 찍으세요. 땅에다 그냥 채를 놓을게요. 예. 올려주고 내리는 겁니다. 그냥 툭. 예. 그냥 위에다가 내리고 내리고 예. 올려주고 왼발 무게 두고 내리고 땅에다가 땅에다 이렇게. 걷어 올리는 느낌 아니라 그냥 땅에다 그냥 내린다 채를 예. 그냥 낙하 수비 낙하 내린다는 마음으로 그냥 찍어신다는 마음으로 무게 왼발 두고 무게 두고 그래 그냥 다 그냥 찍듯이 쳐보세요. 예. 이렇게 가지고 예. 그냥 찍듯이 예. 그냥 찍어서 그냥 마음으로 여기 마찬가지로 그냥 다 찍듯이만 그냥 예. Ready. 해보시면 될 것 같아요. 찍는 마음으로 찍듯이 그리고 그냥 똑같이 찍듯이 그냥 예. 너무 걷어 올리지 말고요. 예. 그냥 내가 찍는다 마음으로 예. 지금 결과적으로 다 이렇게 올려놨거든요. 예. 이게 실어놓고 그냥 찍으면 돼요. 찍어준다 마음으로 예. 그냥 모르겠다 그냥 딱 장작을 찍듯이 예. 위에서 아래로 그냥 장작을 찍듯이 위에 딱 실어놓고 네 예. 찍어주면 돼요. 땅에다가 빼고 Ready. 빼고 올리고 예. 위에 찍듯이 예. 이거는 뭐 심플하게 쓰는 방법이니까요.